హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సాయినా మెస్సా. సో దీంట్లో మనము ఫ్రిడ్జ్ టూర్ చూడబోతున్నాం అనమాట. ఇదే నా ఫ్రిడ్జ్. ఈ ఫ్రిడ్జ్ వచ్చేసి యాక్చువల్గా అశ్విని సిస్టర్ అండ్ పావని సిస్టర్ యూట్యూబ్లో ఉంటారు కదా, యూట్యూబ్లో సేమ్ డ్రెస్సెస్ వేసుకొని డ్యాన్స్ చేస్తారు చూడండి. సో వాళ్ళ బ్రదర్ దగ్గర తీసుకున్నాం అనమాట. సో ఇది ఇంత పెద్ద ఫ్రిడ్జ్ వాళ్ళు అక్కడ నుంచి షిఫ్ట్ అవుతున్నారు అనమాట. సో దానికోసం కొంచెం రిపేర్లో ఉందని చెప్పేసి 2000కి వాళ్ళు మాకు ఇచ్చేసారనమాట. సో ఇంకొక 2000 పెట్టి దాన్ని నేను రిపేరింగ్ చేయించుకున్నాను. సో అది ఆ తర్వాత రిపేరింగ్ తర్వాత అసలు ఒక్కసారి కూడా మళ్ళీ ఎలాంటి ప్రాబ్లం రాలేదన్నమాట. సో అంత బాగా వర్క్ చేసింది. అండ్ ఇది నేను అస్సలు అమ్మద్దు అనుకున్న దాంట్లో ఇది ఒకటనమాట. సో కానీ ట్రాన్స్పోర్ట్ చేయడం అవ్వలేదు. సో దానికోసం అని చెప్పేసి అమ్మాల్సి వచ్చింది. బట్ ఇంత మంచి ఫ్రిడ్జ్ మళ్ళీ ఇంత తక్కువ రేట్కి కొంటానో లేదో. సో థ్యాంక్స్ చోటు భయ్య ఈ ఫ్రిడ్జ్ నాకు అప్పినందుకు. బట్ ఈ ఫ్రిడ్జ్ నేను ఇంటి దాకా తీసుకురావాలనుకున్నా కానీ తీసుకురాలేకపోయాను అనమాట. సో చాలా ఫైట్ చేసిన దీనికోసం, బట్ వర్కౌట్ అవ్వలేదు. ఎంత అరిచానో ఈ ఫ్రిడ్జ్ అమ్మద్దు అని. సో మొత్తానికి అమ్మేయాల్సి వచ్చింది. సో ఈ ఫ్రిడ్జ్లో యాక్చువల్గా ఏం వాటర్ బాటిల్స్ ఉండవన్నమాట. సో ఫస్ట్ దాంట్లో మాత్రం ఒక కేక్కి సంబంధించిన ఐటమ్సే ఉంటాయి. ఆల్మోస్ట్ విప్పింగ్ క్రీమ్, చాకో చిప్స్, ఫ్లేవర్స్ ఏమైనా స్ట్రాబెర్రీ ఉంటే స్ట్రాబెర్రీ, లేకపోతే బటర్ స్కాచ్ ఉంటే వాటిని అన్నింటిని దాంట్లో స్టోర్ చేసుకుంటా. అండ్ కంపల్సరీ మా ఇంట్లో కేక్ ఉంటుంది, ఎందుకంటే ఎవ్రీ డే కాకపోయినా ఆల్టర్నేట్ డేస్లో అయినా బర్త్డేస్ అవుతూనే ఉంటాయి. సో అటెండ్ అవుతూ ఉంటాం. కేక్స్ కంపల్సరీ ఉంటాయి అన్నమాట. సో ఇందులో ఇక్కడ ఉన్న వెదర్కి ఓన్లీ 2 సీజన్సే ఉంటాయి. ఒకటి వింటర్, ఒకటి సమ్మర్ అన్నమాట. సో ఇప్పుడు వింటర్ సీజన్లో ఉన్నాం కాబట్టి అసలు ఒక్క వాటర్ బాటిల్ కూడా అందులో పెట్టలేదు. సమ్మర్ అయితే మాత్రం కంపల్సరీ మొత్తం ఫుల్ ఫ్రిడ్జ్లో ఉన్న ప్లేస్ అంతా వాటర్ బాటిల్స్కే పోతుంది అనమాట. సో అలా ఒక ఫ్రిడ్జ్ అయితే నా ఫేవరెట్ ఫ్రిడ్జ్ తీసుకున్నాము. అది అమ్మేయడం కూడా జరిగింది. మళ్ళీ మేబీ అలాంటిది ఇంకా మళ్ళీ కొంటానో లేదో తెలీదు. సబ్స్క్రైబ్.